งพี่น้อง เต็มกะตากะมองแล้ว เอาสู่แนวสู่อย่าง เก็บอันใดก็ได้ขายอันนั้นพี่น้อง ปลูกอันใดก็ได้เก็บอันนั้น สวัสดีค่ะพี่น้อง มื้อนี้แม่ดาก็อยู่ไฮ่อยู่นาคือเก่าพี่น้อง อยู่โคกหนองนาคือเก่าล่ะพี่น้อง มาเก็บผักขายพี่น้อง ปลูกอันใดก็ได้ขายอันนั้นพี่น้องเอ้ย สะออนเพิ่นเห็นเงินทุกมื้อทุกมื้อ มื้อใดบ่มีตลาดนัด คนในหมู่บ้านเพิ่นก็สั่งมาเรื่อยๆ พี่น้อง เก็บไปส่ง ไปขายได้เงินตลอดพี่น้องเอ้ย มื้อนี้ฝนตกเย็นเย็นชื่นใจ ก่อนอื่นแม่ดาก็ขอขอบคุณทุกๆ กำลังใจ ทุกๆ การติดตามและสนับสนุนช่องแม่ดาชาแนล ขอบคุณหลายๆ เด้อจ้า แม่ดาสิตอบคอมเมนต์ช้าแน่เด้อพี่น้องเด้อ รอแม่ดาแน่เด้อ อย่าเพิ่งลืมกันเด้อจ้า แม่ดากลับไปก็สิไปตอบทุกคอมเมนต์ และก็กลับไปเยี่ยมบ้านทุกบ้านคือเก่าแหละจ้า ช่วงนี้แม่ดาก็สิยุ่งๆ คือตื่นตั้งแต่ตี 5 ทุกมื้อพี่น้อง มาเก็บผักส่ง เก็บผักขายซอยพี่พี่น้อง ม่วนม่วน มีความสุขหลายพี่น้องเอ้ย โอ้ย มื้อนี้ฝนตก พี่น้องเอ้ย ฝนตกแฮงคักแฮงแน่ ซุ่มเย็นไปเบิดพุ้น เบิ่งเห็ด เห็ดแทด เห็ดทาบ่ เห็ดอีหยังพุ้น พุ้นน่ะ ดังปดๆ อยู่ ดอกกระเจียว ฝนตกห้ำ อีหยังเขาเอิ้น เขาว่าเพลงอีหยัง ดอกกระเจียวเริ่มสิป่งเหมือนไหม นั่นน่ะ เมื่อวานเฮาบ่เห็นก็ยังออกอีกเนาะ นั่น หักแล้ว อ่อนๆ เดี่ยนอยู่ข้างล่าง คือบ่แน่น ว่าคือหลบง่ายๆ บ่ทัน มันโยกบ่ทันได้ก็อย่าฟ้าวดึงมันติ นี่แม่นติ อยู่ไสล่ะ ว่างหั้นเห็นอยู่ บ่ มันอยู่ซื่อพี่ เห็นอยู่ซื่อนี่แหละ อยู่ไสล่ะหึ ยังว่าลมหลัวๆ เลย ฝนตกแฮงมันว่ะ ฝนตกแฮงชุ่มฉ่ำเลย ดอกกระเจียว บ่ว่าแต่ดอกกระเจียว ต้นไม้ต้นไหล ผักนางหางหญ้า สดชื่น ดินลมหลัวๆ เลย ตกแฮงเติบ เออ นั่นล่ะ เอ้า มันคือออกหลายแท้เนาะ เมื่อวานนี้เฮาเล็มจนว่าบ่เห็นหุง มื้อนี้ออกอีกแล้ว ลึบซึบอีกละ อุ้ย แม่เปียงการเพิ่น ขาวอวกหลวก นี่พี่น้อง หวานจ่วยๆ เลยดิ ลำเพิ่นอ่อนๆ นี่กัดกินได้เบิดสุดยอดปัดพี่น้อง แม่ดากินแซ่บคักแซ่บแน่ นี่มื้อแลงเนาะ เออ มื้อแลงอันนั้นเนาะ มันน้อยโพด ว่าสิ ฝนสิตกอีกอยู่ดิเนาะ ว่าจะได้มาแล้วก็มา เออ มาติดกันเลยล่ะฝนก็ได้ คันยามสิได้มา พุ้น จุยวุยน่ะ จุยวุยอยู่ เอาที่ ใส่ล่ะ เอ้ย พุ้นอ่ะ แก้มแดงป้อยลอยออกมาละ สิได้เก็บละ แกงพุ้นอีกร้อย พุ้น เต็มเลยพุ้น ว้าย เบิ่งในหมู่บ้านนี่แม่เนาะ เอา หมู่บ้านนี่แม่ เฮาเล็มนี่แม่เนาะ เล็มให้มันได้พอกำแม่ บ่มี มันยามมื้อเช้ามาแดงจ่อยโวยอีกละ หัวแดงจ่อยโวย เพียอีกร้อย กำลังตุ่มๆ อยู่เลยนี่ โอ้ย มันถืกฝนแม่เนาะ ฮะ มา มันจะจังสิถอนได้ แต่ว่ามีมือถอนเด้ อ้วนจุบุ อ้วนคักอ้วนแน่ นี่ กินได้เบิด หากอ่อนๆ เอ้ย ก้านอ่อนๆ จุบุจิบิ อันนี้มื้อแลงเนาะ มื้อแลงซะนั่น พุ้นอีกร้อย อุ้ย เออ เอาโลด ขึ้นมาแล้วพี่ โอ้ย เต็มเลยอ่ะ เอา คือเป็นสิ ถืกฝนซะแล้ว ตื่นฝนเลยเนาะ อ่อนๆ สนุกแซ่บคักแซ่บเนี่ย อ่อนๆ าวจูนพุน คัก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  ออนซอนแต่อันการเพิ่นเด้อ กินได้สุดปัดได้เลยพี่น้อง มื้อนี้หอมคักหอมแน่ หมดแล้วนะ นี่แหละ ทางพี้อีกจักหน่อยพุ้นล่ะนี่ 2 อาทิตย์เพิ่นต้นบ่ทันได้อันนั้นปานใดเนาะ เพิ่นบ่ทันได้โตเต็มที่นะ มีอีกไหมทีนี้ ไม่มี ไป พอละ เออ เอาไปด้วย จับดีๆ อย่าให้มันขาดเด้อ เออ ไป เนี่ย มันจะหยดใส่เสื้อด้วยนะ พุ้นน่ะ เก็บมาแล้วพี่น้องเบิ่ง บัดนี้ก็สิเอามาตัด ตัดใบออกพี่น้อง ตัดใบที่เพิ่นนั่นหุ้มดอกนี่ ตัดพอปานนี้ ปานนี้แล้วก็กำ หกดอก 10 บาทพี่น้อง กำลังสิทยอยออก พุ้นน่ะ งามคักงามแน่ คุณยาย ยายส่ายข้าวแล้วเด้อ ส่ายข้าวฮ้อนห่วยๆ แล้วคุณยายตด นั่นน่ะ ยายตดส่ายข้าว พี่สาวกับแม่ดาคนละแผนกพี่น้อง แม่ดาก็หาเก็บไอ้มะละ บักมะละแน่ บักเขือแน่ บักกระเจี๊ยบพี่น้อง แม่ดากำลังเก็บอยู่นี่คือบักกระเจี๊ยบพี่น้อง เก็บได้เต็มกะต่ากะมอง เทิงบักแตงโมน้อย เทิงกระเจี๊ยบ เทิงมะละ มีหยังก็ได้ขายเบิดพี่น้อง ม่วนคักม่วนแน่ ฝนตกลงมาแล้วก็บ่ฮ้อนปานใดพี่น้อง อากาศกำลังดีๆ สะออนพี่น้องเอ้ย แม่ดาอยากอยู่จั่งซี้ล่ะ กลับไปนี่ก็สิคิดฮอดคักล่ะพี่น้องเอ้ย แม่ดาสะออนแนวอยู่แนวกิน ผักก็ได้กินสดๆ ทุกมื้อ กินป่นกินแจ่วซุมื้อ แซ่บแซ่บพี่น้องเอ้ย สะออนพุ้นน่ะ แม่ดาเก็บได้เต็มกะต่ากะมอง เทิงผักปัง เทิงผัก สารพัดผักพี่น้อง มีหยังก็เก็บได้ขายเบิดทุกอย่าง เป็นเงินเป็นทองเบิดพี่น้องเอ้ย ว่าแต่บ่ค้าน พุ้นน่ะ แม่ดามักเฮ็ดจั่งซี้ล่ะพี่น้อง ได้เห็นเงินทุกมื้อทุกมื้อ เบิ่งพี่น้อง เต็มกะต่ากะมองเลย เอาสู่แนวสู่อย่าง เก็บอันใดก็ได้ขายอันนั้นพี่น้อง ปลูกอันใดก็ได้เก็บอันนั้น งามคักงามแน่พุ้นน่ะ เอ้ย นี่สิไปเทออกแล้วก็ไปคัด แยกไว้กะ ไปตลาดนัดมื้อแลงเลยพี่น้อง พี่อัน พี่อัน เรียกสิ เรียกเลย พี่อันนะ พี่อัน เทออกก่อนนี่พี่น้อง ยังเป็น บัดนี้ก็สิไปเก็บกระเจี๊ยบอีกพี่น้องพุ้นน่ะ พ่อน้องไอดาก็เฮ็ดงานอยู่โคกหนองนาแหละพี่น้อง เพิ่นก็เริ่มเบิ่งแบบแปลนบ้านเพิ่นพุ้น น้องไอดาก็นอนเล่นอยู่ในคอกกับหมู่กับเพื่อนกับหลาน บรรยากาศสวยงามพี่น้องเอ้ย สะออน เรียบร้อยพี่น้อง ผักขา ผักชะอม ผักปรัง มะเขือแยกเรียบร้อยพี่น้อง กระเจียว ผักกะเพรา ยอดมะระเต็มพี่น้อง มีเบิดทุกอย่าง คุณยายต้มหน่อไม้อีก เทิงหน่อไม้สด ตอนนี้เด็กน้อยหิวข้าวแล้วพี่น้อง เลยทอดไข่เจียวเลี้ยงเด็กน้อยซะก่อน ผู้ใหญ่ก็หิวข้าวคือกัน เก็บผักเตรียมเรียบร้อย ก็สิไปตลาดนัดพี่น้อง กินข้าวแล้วก็ออกแล้ว กินข้าวเที่ยงแล้วก็อาบน้ำอาบท่า เก็บข้าวเก็บของใส่ก็ประมาณบ่าย 1 บ่าย 2 ก็ฮอดตลาดนัดแล้วพี่น้อง บางมื้อแม่ดาก็ไปขายซอยเพิ่น แต่มื้อนี้บ่ได้ไป ว่าสิไปซักผ้าซะก่อน กินข้าวเรียบร้อยซักผ้า ยามแลงๆ จั่งสิพาน้องไอดาไปเบิ่งตลาดนัด ไปขายของซอยป้าลอยพี่น้อง ป้าเพิ่นไปขายผักขายหญ้า คราวเดียวก็เบิดพี่น้อง แป๊บเดียวของสดๆ ขายเบิดก่อนหมู่ทุกมื้อ ทุกมื้อ ทุกวันนั้นตลาดนัด เลี้ยงอาหารเด็กน้อยเรียบร้อย กับผู้ใหญ่ก็สิกินข้าวคือกันพี่น้อง เขาเงยขึ้นมาไข่หมดพอดี ได้ อย่าใส่เยอะเกินนะลูก เด็กน้อยอิ่มเรียบร้อยแล้วพี่น้อง บัดนี้ก็เป็นอาหารผู้ใหญ่ ซุปหน่อไม้พี่น้อง กับผักมะระขี้นก โอ้ย กับทอดปลา ดอกกระเจียวสดๆ ก็มีกล้วยพร้อมเด้อพี่น้อง มาเด้อจ้าพี่น้อง มากินข้าวแซ่บๆ นำแม่ดา อยู่โคกหนองนาโมเดลพุ้น เด็กน้อยอิ่มเบิดแล้วก็เล่นกันสวดๆ เด้อพี่น้อง แซ่บๆ พี่น้อง กินข้าวกับบรรยากาศโคกหนองนา มองเห็นภูเขา กินแค่นี้แหละพี่น้อง ซุปหน่อไม้กับอันปลาปิ้งสองโต แค่นี้ก็อิ่มแอ่งแป้งพี่น้องเอ้ย แซ่บคักแซ่บแน่ ว่าแต่มีผักหลายๆ แม่ดาแซ่บตายคืน ก็ว่าแต่ผักหลายๆ ตอนนี้ก็มาฮอดตลาดนัดแล้วพี่น้อง ขายเบิดพอดีพุ้นน่ะพี่น้อง เหลือแต่หน่อไม้สองสามกอง น้องไอดากับหลานน้อย พากันมาย่างตลาด มาเบิ่งป้าลอยเพิ่นขายของเกลี้ยงตับแล้วพี่น้อง เนี่ยเหลือแต่หน่อไม้ เหลือหน่อไม้สามสี่กำพี่น้อง นอกนั้นเบิดแอ่งแสง ผักสดๆ ขายดี ขายดีพุ้น น้องไอดาก็เดินขายผักได้ก็ไปซื้อขาไก่พี่น้องมาแห่น แนวอื่นบ่กินนี่พี่น้อง กินไอ้ไก่ตีน เพิ่นเอิ้นไก่ตีน ตีนไก่ แซ่บคักแซ่บแน่ มักหลาย มาตลาดนัดพี่น้อง มาได้อัน มาซอยป้าลอยขายของพร้อม แล้วก็ได้ซื้อตีนไก่กินพร้อม คลิปนี้แม่ดาก็ขอจบไว้แค่นี้ก่อนเด้อพี่น้องเด้อ ขอบคุณทุกๆ กำลังใจ ทุกๆ การติดตามและสนับสนุนช่องแม่ดาชาแนล ขอบคุณหลายๆ เด้อจ้า เจอกันใหม่คลิปหน้าเด้อจ้า บ๊ายบาย Deep in the shadows, I know it's hard to put one foot in front of the other. So far as the echo, where do we start? You can learn to discover a million stars. Here in the shadows, I know you're scared. Take my hand, together we'll make a stand. We've got to fight to find a way. Dare to fall to find the words to say. No more hate. Just admit that you're